31，舀。舀一勺水來，𠊎愛淋菜。係講愛食，就愛自家舀。32，接。電話響咧，你去接下好無？你有閒無？敢使得同𠊎接細人？33，浸。衫褲先浸緊，天光朝晨正洗。熱天搞水愛細義，係浸著就無結煞囉。34，㧡。㧡菜去市場賣。35，敲。敲麼个東西，敲到恁大聲？36，擎。擎手，擎筆，擎腳頭。37，囥。奇怪，囥到哪去？尋恁久還尋毋著。38，擐。擐皮包，這恁重，麼人擐得贏？39，開。緊天光个時節，愛開落去誠心參拜。40，拉。𠊎企毋起來，你來拉𠊎一下。頭家請人來拉生理。41，撈。同水餃撈起來放盤底肚，去夜市撈魚。42，利用。時間有限，愛好好來利用正好。43， 領。阿奶愛去銀行領錢。 44，啉。有啉酒个人，使毋得駛車。